สวัสดีค่ะพี่น้อง มื้อนี้วันเสาร์ที่ 29 เด้อค่ะ เข้าดงเข้าป่ากับยายสุเพียรอีกคือเก่าล่ะค่ะ มื้อนี้กะสิหมานบ่หมานกะไปลุ้นไปซอยไปเบิ่งกันค่ะ จั่งใดกะฝากเป็นกำลังใจให้หนุ่ยกับครอบครัวแหน่เด้อค่ะ ไปค่ะพี่น้อง พี่น้อง ดอกแรกแหกหมานค่ะ ละโงกขาวเด้อค่ะตัวนี้ หมาน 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 หมานเด้อมัน ตกตาดอกหน่อยพี่น้อง เอ้า ขาหัก เก้าไข่พี่น้อง สองดอก เห็ดปวก เห็ดปวกตาด พี่น้อง อุ้ย เมื่อวานสั่งบ่เห็น มึงค่ะ พ้ออีกแล้ว เห็ดเข้าไข่ เห็ดเข้าไข่พี่น้อง ดอกกำลังงามๆ เลยค่ะ ดอกหนึ่ง สวยค่ะ เห็ดข้าวเปียก แบบงาม เห็ดเผิ้งเขาพี่น้อง ยายเพียงเราหมานเห็นเห็ดตะไคร่พี่น้อง เห็นเห็ดเขาไข่ น้องกินมันนั่น ขาบ่ โอ้ย ขาบ่ยังสั่น ขาบ่ยัง แต่อยู่ เห็ดเผิ้งเขาพี่น้อง ดอกกำลังงามเลย ขี้ไก่เดือนพี่น้อง โอ้ย ยุงใหญ่อยู่เด้อนี่พี่น้อง สองดอกพี่น้อง หนึ่งดอก อุ้ย สอง โอ้ โอ้ กระบองกือ นี่ค่ะ งามดอกหนึ่งพี่น้อง โอ้ ม่วนเด้ม่วน ดอกใหญ่ ส่ำเห็ดละโงกขาวเลย นี่เห็ดละโงกหินเด้อ เอ้ย เห็ดละโงก เห็ดขี้ไก่เดือน ละโงกสีชมพู นี่เด้อค่ะ งาม ปวกพี่น้อง เห็ดปวก อุ๊ย ลุกเอาเลย นี่ เห็นบ่ แต่แทง ป๊าด ไปเก็บเห็ดละโงกอยู่ไสมา ยายสุเพียร ป๊าด ติโถ ยายสุพัฒน์ ยายสุพัฒน์ มาเด้อ มาเด้อ ยายสุพัฒน์ ของอีหน่อยได้แต่เห็ดเขาไข่ ตัวคือหมานแท้ เสียงนกกะหลายเลยพี่น้อง เอาไปเลย ถ้าบ่เอากะ คนอื่นเขาเอาคือเก่าแหม เอาไปดีกว่า นี่หนึ่งดอกค่ะ โอ้ย ว่าแต่หน่วยบักเหลือมพี่น้องเอ้ย เอามา ว้าว เอาไข่ โอ้ เน่าเบิด หนึ่งดอกค่ะ พี่น้อง ป๊าด ติโถ ติโถ อีพ่อ อีพ่อ อีแม่ นี่ นี่ เห็ดปวกแดงอยู่ไสอีกล่ะยาย อู้ เห็นแล้ว เห็นแล้ว อู้ ไข่ก็มี อุ้ย ฮะ เห็ดปวกหยังนะ เดี๋ยวเก็บเห็ดเขาไข่ก่อน อู้ หลาย นั่น บ่ทันเบิดเลยพี่น้องนั่น นั่น เดี๋ยวปิดกล่องก่อน เก็บโลด เก็บเลยยาย โอ้ อยากเอิ้นที่สุดก็คือยายสุพัฒน์เด้อค่ะพี่น้อง ยายสุพัฒน์นี่เราเป็นน้องสาวยายสุเพียร นั่นเด้นะ อู้ เหยียบ อย่า กางกายอยู่จังซั่น กางกายอยู่จังซั่น อย่าไป ทางหลัง มันอยู่หม่อง โอ้ย ตัวอย่านั่ง มันสิทับเห็ดนั่น นั่น เอาทวน เอาทวน โอ้ย จะแม่นแม่จู ย่านเราทับเห็ดนะพี่น้อง เห็ดปวก เห็ดปวก อุ้ย พี่น้อง นี่ นี่อีกดอกหนึ่งค่ะ ย่างไปนำกัน ใส่เหียบๆ เลย อันนี้คือเห็ดเขาไข่ขาว หรือว่าเห็ดโพนเด้อพี่น้อง ที่ว่าเห็ดโพนนี่ อยู่เทิงโพนแน่นี่ ตอนนี้หนุ่ยอยู่เทิงโพนเด้อค่ะ เอาก่อน มึงขา เฮ้ย อีกแล้วพี่น้อง อู้ มึงเลี้ยงกันแสบๆ จ้ะ พาด อุ้ย เดี๋ยว ถ่ายรูปกัน ถ่ายรูปกัน เออ อ้าว โอ้ย เอาเลย เอาเลย นี่ นี่ อันใดแปะติดดินเขาบ่เอาเด้อ อุ้ย ข้างหลังอีหนุ่ยก็มี หมุนกล้องก่อน นี่ นี่อีกพี่น้อง นี่ โอ้ย ตาย ตาย เผาทายแล้ววะ กูสิเผาเก็บแล้ววะ โอ้ย เอาใส่กระตายายเนี่ยเด้อค่ะ กระตาหนุ่ยเต็มพี่น้องเอ้ย ปรากฏการณ์ใหม่ เห็ดเข้าไข่เต็มกระตา นั่น โอ้ย ไผจังไล่มาดอกพี่น้องเอ้ย บ่ฮู้ติว่าเก็บเห็ดอยู่ นี่กระตายายเด้อค่ะ น่ะ เราใส่ละ มามึงกระตาอีหนุ่ย แน่ เลือกได้เด้อ เอาอยู่สองอันนี่ ดอกนั้นบ่เอาได้ยาย เออ เอา ปาดพี่น้อง ปาด จักสิปาดคำใด อุ้ย แนมเห็นบ่ดอกนี่ เอ้า สิไล่เก็บเป็นแต้มไปเด้อ แต้มที่หนึ่ง จ้ะ เก็บเลยยาย หลายโพด แต้มที่สอง เอ้า แต้มที่สาม อู้ กำลังสิขึ้นก็มี อู้ เกือบเหยียบ แต้มที่สี่ น่าเหลือยาว เดี๋ยว อู้หู อุ้ย เอาแต้มที่ห้า อู้ แต้มที่หก อันนั้นน่ะ อย่าหยาด อย่าหยาดลูก อย่าหยาดลูก เออ นี่ พุ่น ในใหม่ก็มี เอ้า ใส่กระตาให้ ขาม ย่างขาม อุ้ย นั่งย่องหลายเจ็บเข่าพี่น้องเอ้ย ตรงนี้ เอ้ย โอ๊ย พี่น้อง อันนี้งามคัก พออีกแล้วพี่น้อง นี่ค่ะ นี่อีกดอกหนึ่ง เอ้ย มันๆ เป็นอีกแล้วดอกหนึ่ง เห็นบ่ นี่ เหลืองๆ นี่ คือไข่เห็ดเขาไข่เนาะพี่น้องเนาะ หนุ่ยก็ว่า มันเป็นหน่วยบักเหลื่อม บ่แม่นไข่เห็ดเขาไข่ แต่พี่น้อง เบิ่งนี่ นี่คือไข่เห็ดเขาไข่ โอ้ย มาเทียบกับบักเหลื่อม โอ้ยเนาะ อีกแล้ว มีแต่ใบใหม่พี่น้อง นี่ เหลืองงาม เอา หัวหลุด กรึ๊บ ดอกนี้ย่างขาม สามสี่เทื่อเลยพี่น้อง ขามตั้งแต่เมื่อวาน มึงบ่เห็นจนหอบ้าน เดี๋ยว ขออนุญาตถ่ายรูปนางก่อนเด้อค่ะ นี่งามแฮง เก็บมาเนี่ย ได้อีกดอกหนึ่งแล้ว นี่ บ่ได้กดอัด ว่าตังด้น บ่ได้กดอัด คักบ่ตัว เฮ้ย เก็บเห็ดม่วนแฮงมื้อนี้ก็ยายสุเกียน สองคน เวลามันไปเมื่อยตอนพุ่นล่ะพี่น้อง ตอนล้างเห็ดพุ่นล่ะ เกี่ยงกัน ล้างทั่ว ล้างทั่ว มึงล้างทั่ว ล้างทั่วอยู่นั่นล่ะ หน่วยบักเหลื่อม เพิ่นว่า หน่วยบักเหลื่อม โอ้ย พี่น้องเอ้ย นี่แหละบักเหลื่อม เออ บักเหลื่อมจนบานจนใหญ่ มึง เมื่อวานเหลือไว้จุ่มหน่อยๆ มื้อนี้ยังใหญ่เผอเลยพี่น้อง เห็นบ่นี่ เออ อุ้ย นี่เพียงเห็นอีกแล้วพี่น้องเอ้ย นั่น เราเห็นอีกแล้วพี่น้อง ว่าดอกคือดอกกระจอนเนาะ เออ อยู่นี่ก็เห็นนะจ๊ะ นี่ เออ บ้านก็เห็น นี่ าแต่แนมยายเด้อพี่น้องเอ้ย สองดอกนะ ไข่นั่นเก็บไว้แล้ว ดอกหนึ่ง เออ เข้าแถวเรียงกันยังวะ นี่กะ เอาไปซะนี่ นี่กะเอาไปซะ นี่กะเอาไปซะ นี่กะแม่น แม่น นี่กะแม่น เอาเอ้ย เปิดแฟลชเลย เห็ดปวก นี่กะเห็ดเขาไข่ โอ้ย นี่กะเห็ดเขาไข่ เออ จุ่มๆ ทั้งนั้นเลยพี่น้อง บ่เห็นยาย ย่างข้ามซื่อๆ บ่เห็น เออ อันใดหน่อยกะบ่เอาดอก เนาะ เอาแต่อันใหญ่ๆ ไป ใบใหม่บ้าง โอ้ เน่า อีกดอกหนึ่ง ใบใหม่กะบ้างไปเบิดเนาะพี่น้อง ล่มนะ นี่สองดอก เฮ้ย ก็เห็นบ่ โอ้ย ยาย ยายบ่เห็น แต่อีนี่เห็น นี่ค่ะ อีกหนึ่งดอก ใหญ่ ดอกบักใหญ่ ให้จังแนมบ่เห็นพี่น้องเอ้ย เอา ถ่ายรูป มา เห็ดเขาไข่ล้วนๆ ดอกหนึ่ง เออ บ่ทันเอาไป บ่ทันเอาไป นี่เก็บก่อน มันหลาย บ่เก็บมันกะเน่า มันกะอันนี้เบิดซั่นว่า อู้ ไผ โตเห็นอีกบ่ กะตาหน่วยมันเต็มพี่น้อง มาถ่ายใส่กะตาคุณยาย หมานทั้งสองค่ะ กะตาหน่วยสิน้อยกว่าคุณยายหน่อยหนึ่งเด้อค่ะ คุณยายกะตาใหญ่ มาใส่ให้คุณยาย เพราะว่าของหน่วยมันสิเหี่ยแหม เบิดพี่น้อง เดี๋ยวมันมีแต่ดอกงามๆ แต่สะออนเด้ แค่แนวว่าฝนบ่ตกลงมาใส่ ทางใต้เรานี่เป็นเห็ดละโงกเด้อ นี่ของหน่อย ของนุ้ยนะคะ นี่ของคุณยาย ได้นำเขาคือกันเห็ดตัวนี้ เห็นบ่ มาเล่นของขาวแล้วพี่น้องมานี่ อันนี้อยู่ในดง ดงเห็ดเขาแป้ง เขาแป้งดอกแข็งเด้อค่ะ เห็ดหน้าดิน เห็ดขาว เห็ดแป้ง เดี๋ยวแต่สิเอิ้นค่ะ เอิ้นเห็ดนางฟ้าก็ได้ เพราะว่านางฟ้าเก็บมันนะ เลือกเอาเด้อ เลือกเอาแต่ดอกงามๆ อู้หันบ้างอีก ได้เพียงเราเก็บหมวนแฮง เก็บใส่มือ เก็บใส่มือ เต็มมือแล้วเลย นี่อ่ะ โอ้ย อีกดอกหนึ่ง อีกดอกหนึ่ง เงา โอ้ย ยุงครบหนา ไป ถึงบ้านแล้วค่ะพี่น้อง ตอนนี้พ่อใหญ่จัดเปิดกำลังตรวจกะตาแม่ แม่ได้เยอะไหมลูก ไหนมองกล้องสวัสดีครับ คุณยายๆ ก่อนเร็ว เปอร์ครับ มองกล้องสวัสดีครับ สวัสดีครับ โอ้ย จะแม่นเด้ อันนี้ของคุณยายสุเพียรเด้อค่ะ ขึ้นดงไปอีกรอบละค่ะ ยายสุเพียร อันนี้ของนุ้ยนะคะ คลิปนี้ก็สิจบลงส่ำนี้ละค่ะ พ้อกันใหม่คลิปหน้าเนาะค่ะ ถ้าจั่งใดก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้นุ้ยและครอบครัวแหน่เด้อค่ะ สวัสดีค่ะ เห็ดเขาไข่ล้วนๆ เลยค่ะพี่น้อง หลังจากตัดแต่งขาเรียบร้อยนะคะ นี่ก็คือผลงานมื้อนี้ เห็ดละโงกก็ได้ส่ำนั่นล่ะค่ะ บานพะโวพะเวล่ะค่ะ มีดอกจุ่มอยู่แค่ดอกเดียวเด้อค่ะ แล้วก็เห็ดเผิ้งไตไก่ ส่วนตัวนี้ก็คือเห็ดเศษๆ มันค่ะ แล้วอันดับต่อไปก็คือการล้างการอันนี้ล่ะค่ะ สาวนุ้ยก็สิจบคลิปลงส่ำนี้ล่ะค่ะ พ้อกันใหม่คลิปหน้านะคะ